ಉಪನ ಭಿಕ್ಖವೇ ದುಃಖಂ ಮರಿಯ ಸಚ್ಚಂ ಜಾತಿಪಿ ದುಃಖಾ ಜರಾಪಿ ದುಃಖಾ ವ್ಯಾಧಿಪಿ ದುಃಖಾ ಮರಣಂ ಪಿ ದುಃಖಾ ពអងយំជួយស្ដាប់ម្ដងទៀតផងអាត្មាមើលទៅបាត់ឬសំឡេងភ្លេងនៅបងរកកន្លែងបាត់វាចង់ឃើញតោះចឹងបន្តអាត្មាចាំមើលក៏មិនញាតញោមឬច្បាស់ហើយនៅបងតោះចឹងក្នុងបសោតជាបន្តបន្ទាប់មកទៀតនេះគឺបសោតទី10ណាឈ្មោះថាកោកាលិកៈសោតណាទី10នៅក្នុងមហាវគ្គណា3ដកលេខ54ដដែលហ្នឹងបងគឺឈ្មោះថាកោកាលិកៈសោតណាតាកតងទៅនឹងកោកាលិកៈវិខុណាពួកញាតិញោមព្រៃជាធ្លាប់ឮឈ្មោះលោកហើយប៉ុន្តែកោកាលិកៈវិខុនេះមិនមែនជាកោកាលិកៈវិខុដែលជាសំឡាញ់របស់ទេវទត្តទេណាបងដែលណាដែលបៀតបៀនទេវទត្តដោយជើងណាឲ្យទេវទត្តនឹងឈឺក្រំធ្លាក់ឈាមនឹងមិនមែនទេពោជាកោកាលិកៈវិខុដតីមួយអង្គទៀតអញ្ចឹងណាញាតិញោមកុំច្រឡំឈ្មោះដូចគ្នាដែរមានឈ្មោះដូចគ្នាអញ្ចឹងណាពោញាតិញោមថាច្បាស់ហើយពោអរគុណច្រើនដែលបានណាដែលបានប្រាប់តោះអញ្ចឹងបសោតនឹងមានស្ដីផ្ដើមថាអេវមេសោតាំងអេកាំងសមយ៉ាងភេកវីណាសាវត្ថយ៉ាងវិហរតិចេតវនីអនាថបិណ្ឌកសអារាមេណាបានសិក្ដីថាខ្ញុំបានស្ដាប់មកយ៉ាងនេះសម័យមួយព្រះដ៏មានព្រះភិក្ខុណាព្រះអង្គទ្រង់គង់នៅក្នុងវត្តចេតពនជាអារាមរបស់អនាថបិណ្ឌកសេដ្ឋីណាបងណាអត្តខោកោកាលិកោភិក្ខុយេនភិក្ខវីតេនបសង្គមេឧបសង្គមត្វាភគវន្តੰណាអភិវាទេត្វាអេកមន្តੰនិស័យតិបានសេចក្តីថាគ្រានោះឯងណាកោកាលិកៈវិខុណាបានចូលទៅរោព្រះដ៏មានព្រះភិក្ខុណាចូលគល់ព្រះដ៏មានព្រះភិក្ខុលុះចូលទៅដល់ហើយក៏ណាក្រោបថ្វាយបង្គំព្រះដ៏មានព្រះភិក្ខុហើយអង្គុយក្នុងទីដ៏សមគួរមួយតោះនេះព្រោះគាត់កោកាលិកៈវិខុណាលោកចូលទៅរោព្រះដ៏មានព្រះភិក្ខុហើយក៏ថ្វាយបង្គំព្រះអង្គទៅហើយក៏គង់កាន់យោនៅទីសេនាសនៈដ៏សមគួរមួយអង្គុយក្នុងទីហ្នឹងអញ្ចឹងនិយាយពីប្រវត្តិរឿងរ៉ាវដើមរបស់កោកាលិកៈភិក្ខុបន្តិចណាហេតុអីបានវាមានរឿងនឹងកើតឡើងណាសុជាស្រ័យអញ្ចឹងកោកាលិកៈភិក្ខុហ្នឹងពីដើមឡើយគាត់ណានៅជាគរាវាសហ្នឹងជាកូនរបស់ណាសទ្ធិណាបើកោកាលិកកោកាលិកៈសទ្ធិណាគាត់ជាកូនរបស់សិទ្ធិមុនបុះណាបើនៅក្នុងដែនកោកាលិកៈនោះឯងជាស្រុករបស់គាត់ណាក្រុងកោកាលិកៈណាដែនកោកាលិកៈហ្នឹងក្រោយមកគាត់ចេញបុះណាកោកាលិកៈដែលជាកូនណាកូនសិទ្ធិហ្នឹងគាត់ចេញបុះណាដល់ចេញបុះមកក៏នៅក្នុងវិហារនៅក្នុងវត្តដែលឪពុកហ្នឹងសាងនឹងឯងណាសិទ្ធិកោកាលិកៈសិទ្ធិសាងវត្តទៅណាដល់កូនបួសទៅក៏នៅអាស្រ័យនៅក្នុងសេនាសនៈក្នុងទីអារាមវត្តដែលណាបៃតាហ្នឹងបានកសាងទុកហ្នឹងណាបានឈ្មោះថាកោកាលិកៈណាឈ្មោះថាចូលៈកោកាលិកៈណាចូលៈកោកាលិកៈអញ្ចឹងដូចប្រាប់អញ្ចឹងគឺកោកាលិកៈក្នុងទីនេះមិនមែនជាកូនសិស្សរបស់ទេវទត្តទេមិនមែនជាមិត្តភក្តិរបស់ទេវទត្តទេជាកោកាលិកៈផ្សេងដល់កោកាលិកៈដែលជាសិស្សរបស់ទេវទត្តនោះគឺជាកូនរបស់ព្រាហ្មណ៍ណាព្រាហ្មណ៍ឈ្មោះថាមហាកោកាលិកៈណាព្រាហ្មណ៍ដែលជាឪពុករបស់កោកាលិកៈភិក្ខុដែលជាសម្លាញ់ទេវទត្តនោះឈ្មោះមហាកោកាលិកៈដល់ឪពុកជាសទ្ធិដែលជាឪពុករបស់កោកាលិកៈភិក្ខុដែលកំពុងនិយាយនេះគឺឈ្មោះថាចូលៈកោកាលិកៈតោះណាបើផ្សេងគ្នាចឹងក៏បានឮថាកាលដែលបើមានវិភាក
ปองตรงบัดทับกวงนกนองกรองสาวไทยนะเปรียกเกะสาวเวียตั้งปีนั่งตั้งกูนั่งคือเปรียสไรบดนั่งเปรียมหาโมกเลียนนะตั้งปีปองนั่งมีปิโคประมาณปรามโรยรูปนั่งก็นิมนต์ต่อการจวนบดนิมนต์จะรักก็นะต่อการจวนบดนะกาลเวลีจูบจวนจะจิตโจวซาเต๋อนะลงนิมนต์ต่อตามจวนบดต่อตามสระภูมิแต่ใบอ่านกลัวดอลบอดสัตว์เนาะอานุกรดอลยึดโยมบอดสัตว์ได้เมียนกาทวายเตียนทวายไอ้ยาดามันนะปอนะสมได้โทสมได้ไอ้จังเตอร์ดอไปจัดโจวซาหายก็เปรียเกะสาวเวียตั้งปีบานบรรจุนปีโคเตียงปรามโรยนั่งไงเอาตลอดมาวิ่งนะเอาตลอดมาการวัดเจตปวนวิ่งจ้ะนะปอจังจำนายคลุนโลกตั้งปีปองนั่งก็โลกกันบาดจีโวเต้าก็โจเต้านกโกจวนบอดนุไอก็กาลิกะจวนบอดนั่งตอนนี้ปะโจตะกันจวนบอดนองหายก็โจเตวิฮีได้ก็กาลิกะนั่งกวงเนื้อน่ะโจเตอาเกะสาวเวียตั้งปีนั่งก็สันตันีสมน่ะลมจ่าอานุกรัวดอกยมกนาตั้งปีดำใบบานกวงเนื้อจำวสานะยมกนานั่งอานุกรัวดอกลมจ่าเวงน่ะได้กาสัมดายทั่วน่ะสัมดายทั่วอารมณ์จ่าสตาร์ไปจังนะปะจังคืออานุกรัวขณีตะเวงตะเมาให้บานปราบดอลวิโคนังกอกาลิกะนังทาสมลมจักกมปราบดอลนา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 นะกมปราบสมนะกมปราบออนานาดังดักยมกันนะมาจำมาซานอนนังนะนะสมก็มอยปราบดมนังนังดอลนานาไอปอดอกอกาลิกะวิโคนังก็ตัวตัวนะโลกตัวตัวนะยลพรมทำมันปราบดมนังโลกบกวงจำมาซานังดอลนนานะตรงตรงโลกยุลโปรมเต๋อให้ก็ปิโคนะเปรียเทระตั้งปีปองลูกกวงจำวสาเต๋อออกใบแข้งดอกเปลทั้งไงจังวสาทั้งไงก็กาลิกะปิโคก็เมียนกุมนัดโคดเงี้ยโยมนะเมียนกุมนัดโคดมุ้ยนะลบล้วนนะดอกสิได้ลบล้วนนั่งกะแล้วก็เมียนกุมนัดมุ้ยมันหล่อปะนะเมียนกุมนัดมันหล่อก็โลกปัญญาน่ะโลกปัญญาโจลตกันนกโกสรกตก็ปรับน่ะปรับดำนังนั่งดอลเนี่ยสรกนะดาวเตียงอาเกะสาวเวียตั้งปีนั่งบานดะคอสัญญาถ้าก็มอยปรับนะแล้วต้องปรับปรับหยุดโยมบอดสัตว์จังต้นนะโดยโลกท่าโปลจมูกนั่งเนี่ยสรกท่าโลกตั้งไล่มันดังท่าอาเกะสาวเวียตั้งปีนั่งหมอกนองตีนิเตรือเติมมันเมียนน่ะนะนี่มนต์ถวายไปใจนะเมียนน่ะถวายไอ้ถวายไอ้ดอลโลกให้จิเมียนน่ะดังถ้าเกียสาวเวะมาจำมาซาเต้มาเติ้ลนะสมัยเอาหยิบโยมเนี่ยสระกนังดังเจอนะปอเนี่ยสระเกก็สัวแต่ให้เอาไว้ลงมาจำมันปราบปุ่ยโยมนะชอบไม่ก็ลงมาจำมันปราบนะเกียสาวเวะมาจำมาซาเนาตีวอดตีดมบอลเยอะไม่ลงมาจำมันปราบบานกอกาลิกะนั้นโลกฉลายท่านนั่งปรับเฟอร์ไอ้โลกมันเคยปีโคปีอังปีรูปนั่งเมาเตรื้อบนจังเวงนะท่าก็จำใบปรับไอ้ธรรมาจำใบปรับไอ้โยมเคยเนี่ยปีนปีโคปีอังจำวสานวอดเยอะไอ้จังนะน่ะสิได้นั่งบานปีโคตั้งปีรูปนั่งไอ้เจียเกียสาวเวียเมนรื้อเนี่ยสาวกิสูดเจียเกียสาวเวียรื้อเนี่ยแต่โกนั่งก่อนนมนมคณีประจุมคณีเมาน่ะดังดาเกะสาวเวม้าก็กระสุดได้เจรทลาตอนนอมไปใจบูนเมียนตึกดอกทลาตึกอำเภอเปรงสกอไอ้ตั้งลายสมปวดน่ะดันดอบสมปวดไอ้ตั้งอ้อนั่งน่ะสมปวดน่ะกาสาวเวไอ้เซมเซนนอมเมาเมาตกน่ะคางกอกาลิกะนั่งพญาเอ้อนะพญาตามกอกาลิกะนั่งเตอร์นอมโยเตอร์นั่งไปประเกณฑ์ดอกเปรียเกะสาวเวตั้งปีนั่นนะยันยมปวดบอดสัดจะลือดาเกะสาวเวม้าหยุดโยมนะก็จะได้ทลายจังตัวเมียนนี่เมียนโน้นก็ไฟประกันเต๋อน่ะตามหรือจะเกากาลิกะนั่งเต๋อดอกเกากาลิกะวิโคนี่โลกเกิดโลกเกิดแต่ทอมดาอาเกะสาวเวตังปีโลกมันเมียนสุดได้ปัฒนาจราอันเต๋อน่ะโลกเมียนสุดได้สันดอกน่ะน่ะจังเต๋อก็ถ้าบัสันจีอาธมาอันนั่งนอมเต๋อโลกมันจะตัวเลยนะพี่ปรโลกเมนสดายปัฒนาติดนะสดายสันดอฮะนะต่อไปมันตัวจังบาจิโลกนั้นปราบดอยยมท่าสมยยมประเกณฑ์ดอลนะพระองค์เจ้าว่านังจ่อนะจังอาธรรมะอันนังบานนังบานปัจจัยนังไงนั่นก็มันดัดโคยบ่
นะกาวกาลิกะนั่นนะพอโลกจองบ้านครูนโลกเต้นะต่อปรับเงินโยมถ้าแกสาวเวอยังเต้าดังถ้าเปรียแกสาวเวนุโลกมันปัฒนาจราเรียบสการะไอเต้ตอนนั้นเงินโยมจังบ่โลกมันปัฒนาเต้ច្បាស់ជានែនាំឲ្យញាតិញោមប្រកេនយើងហើយបានយើងហើយណាបច្ច័យ4ទាំងឡាយហ្នឹងណាតើនេះញាតិញោមតើបលោកពោលថាអ្នកទាំងឡាយចូលថ្វាយចៅវាសចោះណាច្បាស់ជាប្រធារៈទាំងពីរអង្គថាថ្វាយចៅវាសទៅយើងហើយបានយើងហើយតើនេះបើណាហើយក៏លោកចេញទៅព្រោះហេតុនោះឯងក៏កាលិកវិខុនៅពេលដែលញាតិញោមយកទៅថ្វាយព្រះធរៈលោកអត់ទទួលលោកបដិសេធណាដល់លោកបដិសេធទៅហើយលោកក៏មិនបានថាសូមញាតិញោមថ្វាយនៅបច្ច័យ4អីនេះទាំងឡាយនេះដល់ចៅវាសអីលោកក៏មិនពោលលោកគ្រាន់តែបដិសេធមិនទទួលហើយលោកចេញទៅណាណាពីព្រោះលោកដឹងថាបច្ច័យ4ហ្នឹងបានមកមិនបរិសុទ្ធពីព្រោះអីបានមកដោយការប្រាប់ហ្នឹងការណែនាំឃោសនាហ្នឹងណាឃោសនាណែនាំទៅវាបានមកមិនមែនមកដោយសទ្ធាដោយទឹកចិត្តអីណាគឺថាការបកោប្រកាសការណែនាំអីហ្នឹងបានបច្ច័យ4មកលោកមិនទទួលទេបច្ច័យមិនបរិសុទ្ធអញ្ចឹងទៅលោកបដិសេធទៅក៏ជៀសចេញទៅដល់ជៀសចេញទៅកោកាលកកោកាលិកវិខុលោកទាស់ចិត្តខឹងណាខឹងប្រធារៈទាំងពីរណាបើខ្លួនឯងមិនយោទេក៏មិនអោយគេអញ្ចឹងណាញាតិញោមគេណាចាំទៅទទួលអត់អោយណាណាគ្រាន់តែបដិសេធទៅលោកទៅវិញបាត់ទៅវិខុលោកខឹងណកោកាលិកានិខោពិខោលោកខឹងម្ដងអញ្ចឹងទៅអានឹងរឿងនឹងម្ដងណាអញ្ចឹងបានលោកព្រះអង្គព្រះអគ្គសាវកហ្នឹងក៏ត្រឡប់ទៅកាន់វត្តជេតពនវិញទៅចូលគល់ព្រះនាមពភៈបានព្រះនាមពភៈនឹងឯងទ្រុសព្រះអង្គបវារណាបវារណាពេលដែលចេញវសាហើយបវារណាហើយបើណាបសិនបើស្ដាច់ទ្រង់យាងទៅចរិតកាន់ជនបទដោយព្រះអង្គឯងក៏ព្រះអង្គទ្រង់បញ្ជូនអគ្គសាវកទៅអានេះជាប្រវេណីរបស់ព្រះអង្គជួនកាលពេលមុនចេញវស្សាមុនចូលវស្សាអញ្ចឹងជួនកាលព្រះអង្គទៅចរិតទៅទៅកាន់តំបន់នេះតំបន់នោះទៅដើម្បីអនុគ្រោះដល់បរិស័ទហ្នឹងតែបើជួនកាលព្រះអង្គមិនទៅដោយព្រះអង្គឯងទេក៏ព្រះអង្គបញ្ជូននៅភិក្ខុឬក៏អគ្គសាវកហ្នឹងឲ្យទៅចរិតតាមជនបទជំនួសព្រះអង្គអញ្ចឹងណាញាតិញោមពុទ្ធបរិស័ទហ្នឹងជាប្រវេណីរបស់ព្រះអង្គហ្នឹងតែងតែមានការប្រព្រឹត្តមកអញ្ចឹងដល់ក្រោយមកទៀតនឹងឯងក៏ព្រះអង្គបានបញ្ជូនអគ្គសាវកនឹងទៅទៀតឲ្យទៅចរិតទៅអគ្គសាវកក៏និមន្តទៅកាន់អាវាសរបស់កោកាលិកៈវិខុនឹងម្ដងទៀតតើនេះបើទៅម្ដងទៀតដល់ទៅម្ដងទៀតទៅម្ដងនេះកោកាលិកៈវិខុលោកដឹងហើយណាលោកដឹងថាអគ្គសាវកលោកមកហើយម្ដងនេះលោកធ្វើទៀតហើយតើនេះបើក៏អគ្គសាវកទាំង2អង្គទៅម្ដងនេះលោកអត់បញ្ជូនភិក្ខុទាំង500អង្គមកវិញទេគឺលោកនាំទាំងភិក្ខុទាំង500អង្គហ្នឹងទៅកាន់ណាអាវាសដែលជាទីនៅរបស់កោកាលិកៈភិក្ខុណាណាញាតិញោមពុទ្ធបរិស័ទណាទៅកាន់ទីអាវាសរបស់កោកាលិកៈភិក្ខុហ្នឹងព្រមទាំងភិក្ខុ500អង្គបើដល់ពេលទៅអញ្ចឹងញាតិញោមពុទ្ធបរិស័ទណាឧបាសកឧបាសិកាអ្នកស្រុកអ្នកជនបទនឹងដឹងថាអគ្គសាវកនឹងមកទៀតហើយក៏នាំយកនៅបច្ច័យ4ជាច្រើននឹងឯងមកថ្វាយដល់ព្រះអគ្គសាវកព្រមទាំងភិក្ខុសង្ឃនោះបងអោនៅបរិខាផ្សេងផ្សេងថ្វាយដល់ប្រធារៈទាំងពីរព្រះអង្គព្រមទាំងភិក្ខុសង្ឃដែលគង់ដែលនិមន្តទៅ500អង្គណាណាញាតិញោមពុទ្ធបរិស័ទណាដល់អញ្ចឹងទៅប្រធារៈទាំងពីរក៏ទទួលយកណាព្រះអង្គក៏ប្រធារៈទាំងពីរទទួលហើយក៏បានឲ្យដល់ភិក្ខុនឹងឯងដល់ភិក្ខុទាំង500ណាចែកដល់ភិក្ខុទាំង500អង្គនឹងទៅដល់អញ្ចឹងកោកាលិកៈភិក្ខុនឹងឃើញនឹងគិតថាកាលមុនអគ្គសាវកទាំងពីររូបនឹងឯងជាអ្នកប្រាថ្នាតិចញាតិញោមប្រគេនអីអត់យោទេនិមន្តទៅហើយនិមន្តទៅតែខ្លួននឹងវេមកឯងអត់ទៀតទៅបាត់ទៅបងើអញ្ចឹងទៅប្រាថ្នាតិចដល់ឥឡូវញាតិញោមប្រគេនយោអញ្ចឹងប្រគេនយោតែលោកយោប្រគេនដល់ភិក្ខុផ្សេងផ្សេងដតីហ្នឹងណាតើនេះបងដល់អញ្ចឹងកោកាលិកៈភិក្ខុហ្នឹងក៏កើតសេចក្តីចំណែនឈ្នានេះទៅក៏តេះដៀលថាណាឥឡូវនេះណាព្រះអគ្គសាវកទាំងពីរត្រូវលោភណាសេចក្តីលោភហ្នឹងគ្រប់សង្កត់ហើយណាប្រាថ្នាលាមកហើយ
ปัตนาเกราะเฮยจังนั้นยันยมปวดบ่อสัตแต่เดียวก็กาลิกะวิโคนั่งแต่เดียวเกศสาวเวนั่งให้กบาลคลายเตจิเนียนปัตนาสเดปัตนาเหลี่ยมวกนองกาลมุนโลกตั้งปีในไอฮะโดจิเนียสเดปัตนาเต็งน่ะสเดสันดอสงบสงัดไอเลนี้ใบจิเนียนปัตเดปัตนาเหลี่ยมวกตะเวงเจียปิโคเหลี่ยมมั่วนะแต่เดียวประกาศสาวเวนังทาเจียปิโคเหลี่ยมมั่วเหลี่ยมมั่วนังตะเตียนนะยันยมปวดบ่อสัตโดยโลเพสิได้โลบลวนคลวนไอ้นังโดยเกล้าคลวนไอ้นังปัทนาเราเรียบสการะนังโดยวิอัดบานโดยสิได้ปัทนาเต้าตัวเจียแต่เดียวโดยประอะไรเยอะบกวลโดยจีประสไรบดนังเปรียมหาโมกเลียนได้เมียนกุณทัวนังกัวแต่กุรบกัวแต่เจียทลาให้โลกตัวเจียกาแต่เดียวเวนี้นี่ยันยมจังโตนังก็มันติดประมาณได้ยันยอมไหมน่ะแต่เดียวเปรอะไรเยอะน่ะเรียเรียงนู่สกเรียเรียงนู่สกเตะพบว่านะก่อนทาเลยดอมเมะพอเลยเนาะสมไปแต่สกเตะพบนังเติมบานพ้องน่ะบุกโกลนาเดแต่เดียวน่ะเปรอะไรเยอะตั้งหลายนะยันยอมต่อนะจังบานยันยอมปวดบ่อสัตว์นั่งอ่อยประหยัดประหยายติดปอสมัยนี้นั่งดักมีเคยนานามันเนี่ยแต่เดียวนานาแต่เดียวประซังแต่เดียวนานาเนี่ยนาเต้ายืนต่อแต่เดียวตามเกออบตามเกอตามเกนั่งยุงกาบาบอ่าก็ซอมดังครูนั่นนะยันยมปวดบ่อสัตยุงกาจอมโลกในเมียนสลอเต้าจอมโลกในเมียนวอดปลอดแต่บาดลอต้นโลกเนี่ยตรงตรงวินัยตรงตรงนกุลนกทัวเต้าโยมมันทงวันทงโอ้ยจังกรมเลือนเปย์จะเรื่องนั่งยันยมปวดบ่อสัตต่อได้ปะจังบานกอการกะปิโคนั่งแต่เดียวนะแต่เดียวลงจังให้กอการกะปิโคนั่งไอ้เติบโจลตโรคประเทระตั้งปีโนโจลตโรคเปรียเกะสาวเวียให้โปลนะอาวสาวการมุนโลกตั้งปีบานโดยจีเนปัฒนาเต็งนะสันดอจีเนสงบสงัดแต่เหล่านี้โลกตั้งปีตลอดเชียปิโคเหลี่ยมโมตะเวงนะแต่เดียวโลกโจลตโรคเกะสาวเวียให้แต่เดียวโลกเติบเชียปิโคเหลี่ยมโมตะเวงนี่เนาะหายก็กันบาดนังจีโวรูดเรียจังเตามวยดมปิดนะใส่ไอ้โลกเขาจังเตามวยดมปิดเกิดหายเยอะนังกราบตูสีใดในแอ้งจุ่มปัวเปรียดเมียนแบบเพี้ยนะตอนนี้ได้ปิดขุได้สิใดปิดดาวนักนังใบดอกมาทาก่อการหรือกะปิดขุนังโจตโรปองการได้ปองตรงกงนักนังวัดเจตปวนนั่นนะตอนนี้ยันยอมมาสามีนเรื่องนั่งนะเรื่องนั้นก่อการหรือกะปิดขุนังตโรปองนังนักนังกรองสาวไทยนังไอก็โจลกอลปองตัดไฟกลมให้ก็กวงขนมตีอาสนะมุ้ยดอซ้อมกูเตอร์ตอนนี้ปะหนึ่งปานลูเปรียกาวกาลิกะปิโคนึงกวงนขนมตีดอซ้อมกูให้เติบกราบตูเปรียดอมีนเพียนเอาเรื่องนั้นปานเสกได้ถาโลกปานโปตาเอกมันตังนิสนะนิสนาวเขากาวกาลิกาปิโคเพื่อกวนตังเอตัตโวจะนาปาปชาพันเตสไรปตะโมกเลียนี้ปาเปกานังไอชานังเวสังเกตาเตนาบานสิไดทาเกาลิกาพิโคนไอลูกของกุยขนองตีเดซอมกูให้เติบกราบตูลเปรียดมีแบบเพียโดยชนะทานาทำไปทำบปปองดอยจุมร้อนนาสไรปตะนังโมกเลียนสไรปตโมกเลียนนี่นะสไรบดนังโมกเลียนเจเนียมีนสไรปรัชนาเหลี่ยมมั่วนะคือปาปิชานะพันเตสไรบดนังโมกเลียนนั่งมีนปาปิชานั่งมีนสไรปรัชนาเหลี่ยมมั่วนะลูกน้องอมนายในสไรปรัชนาเหลี่ยมมั่วนะปาเปกานังไอชานังเวสังกตาเตนั่งคือลูกน้องอมนายในสไรปรัชนาเหลี่ยมมั่วนะตะกราบตูลจุ่มปัวเปรตดำเนินแบบเพียงจังนะยันยมปวดบ่อสัตนั่งนังสีใดนั่งปานเปรตเมียนประเพียปองตรงตรัสตอบนะจมูกนังกอกาลิกะวิโคเวงปองหามขวดนะปองท่าเอวังบุติเพียกเวียกอกาลิกังวิโคเอตัตโวมีเฮวังกอกาลิกะมีเฮวังกอกาลิกะปัสสาเตเฮกอกาลิกะสไรปตะโมกเลียนเนโซจัดตังเปสลาสไรปตโมกเลียนเนเตนะพระองค์สนายตาลูกกาลกอกาลิกะวิโคในกราบตูลอย่างนี้หายเติบเปรียมประเพียนะพระองค์ตรงตรัสนังกอกาลิกะวิโคโดยชนะธา
นกอกาลิกะนกอกาลิกังนกอกาลิกะนกอกาลิกะนะบางนั่นจังเนื้อกบโพลอย่างนี้เลยนะเนื้อกบโพลอย่างนี้มีเฮวังเนื้อกบโพลอย่างนี้เลยนะนกอกาลิกะนะเนื้อกบโพลอย่างนี้เลยบางนั่นเตียนนกอกาลิกะมีเฮวังนั่งถ้ากบโพลอย่างนี้เลยนกอกาลิกะเนื้อโจทเฟอร์จัดออกจากร้านขนมสไลด์บอทนั่งโมกเลียนจ่อนะนะบางนกอกาลิกะนะภาษาเตเฮเนี่ยนะโจทเฟอร์นั่งสไลด์จักรทลานะจมูกนั่งสไลด์บอทนั่งโมกเลียนจ่อทบบอทนะสไลด์บอทนั่งโมกเลียนเมียนซอลจะตีสไลน์นะสไลด์ปอดตะโมกเลียนเนี่ยนั่งจัดตั้งภาษาเปสลาเนี่ยนะกูเฟอร์สไลรีเรียจะทลายจมูกนังสไลบอดนังโมกเลียนเตอร์ปีโปรไอปีโปรสไลบอดนังโมกเลียนนังไอ้จีเนี่ยได้เมียนซัลกูจิตีสลังตอนนี้บ่บังฮามขวดก็มาอีกกาลิกะนังแต่ดีลนะนะแต่ดีลเปรสไลบอดนังโมกเลียนนังโปรจิตโตทวนนะบานกาลิกะนังมันโปรมเอาแต่โปรเตียจีปีดองฮะตุตยามเป๊ะเข้ากาลิกะปีโคเพะกับวันตังเอตตะโวจะนะเกิงจาเปเมพันเตเพกเวสัทธียิกาปัจจายิกาอัตถะขาปาปชาเวนะสไรปตะโมกเลียนิปาเปกานังเอชานังเวสังเกตาเตนะโนตโปตาจาตูปเรียมเพียยิกรบปีดองโดยชนะทวะเปิดวังดาวจำราอันเปรียมเพียกูขยมปองชื่อนะบ่ปองขยมปองชื่อนะชื่อปองกูขยมปองโจจัดนะเปิดเมนนะปองกูขยมปองชื่อกูขยมปองโจจัดก็ปั้นแต่สไลบอดนังโมกเลียนนี่คือเนี่ยปัฒนาเดือดมั่วนะนึกแต่เดียวเดียดตอนนี้ปองนะสไลบอดนังโมกเลียนนี่คือเนี่ยปัฒนาเดือดมั่วลูกอมนายในสไลปัฒนาเดือดมั่วจีปีดองเตียดจังแต่ตอนนี้ปองตานปองนั่งก็ห้ามจะปีดองเตียดปองห้ามจะเลิกตีปีปองปองนั่งแต่ห้ามก็กาลิกะปิโคนั่งเตียดท่านะตูติยามเป๊ะเข้าก็กาลิกะปิโคเพกวันตังนะอันนี้รวยใหญ่กินรวยซาบันตูติยามเป๊ะเข้าเพกเวียก็กาลิกังปิโคเอตตะโวจะมีเฮวังก็กาลิกะมีเฮวังกาวกาลิกะปัสสาเตหะกาวกาลิกะสไรปตะโมกเลียนเนโสจัตตังเปสลาสไรปตะโมกเลียนเนเตปองหามติถาจีกํารบ2ดองตาแนกาวกาลิกะเนี่ยกําโพลอย่างนี้เลยแนกาวกาลิกะเนี่ยกําโพลอย่างนี้เลยแนกาวกาลิกะเนี่ยโจធ្វើจัตออจรทลาក្នុងสไรบดนังโมกเลียนจ๊อทบัดสไรบดนังโมกเลียนจีเนี่ยมีศีลกูจิตีสลั่งตอนนี้ยินยอมปดบอสัตนะปองหามดอลตะปีดองแต่ก็กาลิกะวิโคนึกแต่มันสดับนึกแต่มันพร้อมตะตัวเตี้ยนะเห็นอดพร้อมสดับปองเตี้ยบ้านโปจะเลิกใบตีใบหนึ่งเตี้ยมาบ้านปองหามจะเลิกตีใบเตี้ยตัดได้หนึ่งไอ้ปองหามดอลตะใบดองนะกรอยปีนหนึ่งมาบ้านปองหามดอลตะใบดองให้มันสดับก็กาลิกะวิโคมันสดับก็โลกได้จังเตอร์กรอกับปีอาสนะนั้นก็ได้จังอันปีประเพียบประเพียดมันประเพียเตอร์ตอนนี้ปะนะจังบานทางเครียนก็การหรือการนั้นก็เราจะอาสนะนะเราปีอาสนะหายก็กราบฝังกรมประเดิมมันประเตะสันหายก็เชี่ยเชิงเตอร์เนื้ออัดพรมเลี้ยบังติดเทเทลูกเชี่ยเชิงเตอร์เตียงเนื้อสุดเด็กดาวกระหายนะนะลูกอัดพรมดับตามปองเทปานบอดหาอัจฉริยะกันตะเสวะนะกอกาลิกะสะภิกขุโนสาสัปปะนะมัตตาหิเปละกาหิสัปโปกายะพุทธะอะหาสินะบานกาได้กอกาลิกะภิกขุนั้นเจตเตมันอยู่ประมาณเจตจั่งเตมันอยู่ประมาณสราบแต่เรียงกายบ่โลกทั้งมูลก็โปกนี่โปกประมาณปนครบสไปดอกลางดอกนะดาวล้างนั่นคือโปกโปกปนกรอบสไปนั่งจังปีเรียงกายนั่งตัวปีโปกปนกรอบสไปเต้าคือไอเดียสาสะนะปมัตติยาวหดตวามุกเกะมัตติยาวอะเฮซองนะอะเฮซอง
คือตัวปีโปกปอนกรอสไฟนางลางมาก็โปกปอนกรอบมันโปกปอนกรอสไฟทอมลางก็ปอนกรอบสันได้บ่ายทอมปองลางปอนกรอบสันได้สันได้บ่ายตัวมดที่คือมดตะมัตยอหตวากากาลายะมัตยออะเฮซองปกปนกรอบสันได้บายทอมลางเทียดกับปนสันได้ขมเอานะปนสันได้ขมเอาเทียดนะอย่างนี้ปนสันได้ขมเอาตัวมอเทียดคือนะกอกาลิกะวิโคนั้นนะกาลายะมัตยอหตวากาลัตเทนะมัตยออะเฮซองนะปนสันได้ขมเอานั้นปองลางเทียดทอมลางปนพลายปตรีนะโปกนะโบปองลางโดยโบช่างนะยันยมปอนพลายปตรีนะต่อไปปอนพลายปตรีให้มาก็ประมาณปอนไอเตี้ยทอมลางปอนพลายปตรีโปกประมาณปอนพลายปตรีทอมลางที่ปอนพลายสมอนะปอนพลายสมอทอมลางที่ปอนพลายกระดับพเนานะพเนาโตจ้ะกระดับพลายพเนาไอยมพเนาเมนโตจ้ะนะนั่นกระดับต่อปีปอนกระดับพลายพนารวยเต้าก็เวโลเวโลเวสะนะเวโลเวสลาดุกะมัตยานะฮอตวาวัลละมัตยาอะเฮซองนะคือปอกปอนพลายพนาทอมนะปอนกระดับพนารวยปอนพลายพนาทอมต่อมาเตี้ยปอกปอนพลายพนาทอมก็ใบเป็นสไรระนะเจนตุเชียมนังไงโฮเจนยำปีสไรระหรือบ่เก่าการิกาปิโคนังไงยินยอมตอนนี้ตกเวตเนียนังปันนาตั้งยินอันโตในกาแต่เดียวปริหารเยอะนะยินยอมแต่เดียวปริสไรบดนังเปรียมหาโมกเลียนนะโตในกาแต่เดียวปริหารเยอะนะทั้งวันนั่นนะนะมันอายอ่อยพอขนมจีบไปจบบอลนะตาเจียนะตัดท่าทอมมาเวตเนียกรรมกรรมได้อ่อยพอขนมจีบไปจบบอลนะบอกตาอ่อยก่อการปิก็การเลิกการไปโค่นังไอ้ก็ต่ำเบาระแลระลุยโป่งใบเป็นครัวนังนะตั้งไปปนกรอบไปเราหดดับปนแผลเน่าให้ใบเจงตู้เจงเชียมนั้งตัวเป็นนังเมาบานนะนะปปปปปปัญจะโลเฮตัญจะนะปะคารังโสนะคือใบทะเลนกตู้ให้นังเชียมนั้งนะอาตาข้าวก็การเลิกการไปโค่เตนวิยปีเทนเนี้ยกาละเมรกาละกาเซนะบานลมดาบนูไอ้ก็กาลิกาพิโคนั้นก็เทวมรณะกาเต้าโดยอาเปียโนอาเปียโนไอ้ตัวนี้เนี่ยคือโลกสลับอ๋อชีวิตเต้านะโลกนะเทวมรณะกาเต้าโดยอาเปียในกาเกิดเรื่องโป่งใบเป็นครูนั่นนะเนี่ยโยมปวดบ่อสัตว์นะอันนั้นโดยไอ้เกโดยเกลัยนี่โยมมันสกอลเกลัยมันสกอลตอนหาครูนไอ้สาบกาปัฒนาเหลี่ยมมุกครูนไอ้เต่าจิตแต่เดียวเปรียอริยะนังเปรียนะอารหันใครนาสอบได้ลูกมันเมียนมันเมียนเกล้ามันเมียนอาสวะนั่นนะยันยมปวดบ่อสัตว์นังเมือมันเคยเนี่ยแต่การนะอาวิจีนังไอ้บัดบังเฮยตอนหานังไอ้รวบรัดเฮยนังถวยสัตว์โลกนังงงงึดมันสกอลเอาไว้จิตกาปัดเอาไว้จิตโตเอาไว้จิตกุลนังอดสกอลแล้วนะยันยมปวดบ่อสัตว์จังนะทงนทงโง่นะจังบานกาลปองเคยนะยายปีอาธากับท่าโลกบานเลือกลางถ้ากาลปองเคยกอกาลิกะปิโคมาเนาะปองดังไงครอนเคยกาวกาลิกะปิโคนังมาโดยปัญญาปัญญาเมารูรอนมโรปองนั่งกับปองดังนาวไฮนังไงนะปองตรงรมปังเมลถ้าปองกาวกาเลยกาไปโคนังเมาขนองบ่มนองไอ้นั่งปองดังไอ้ถ้าเมานั่งคือเมาเจประเสริฐบดนังเมากระเลียนไอ้เมานั่งคือเมาเจติดดอกประหยัดแก่สาวเวียตั้งปีไอ้ปองตรงเจียบจังก็ปัญแต่ปองตรงบ้านนุ่มปังต่อตัดเตถ้าตาปองไอ้ดำใบหนึ่งห้ามขวดหรือก็ตูลเมียนดอกกาวกาเลยกาวกาเลยกาไปโคนังบ้านเต้ปองปอมาเมลรุ่มปังเมลตัดเตถ้าตาก็เจียบโดยประสบปัญญาตยิ่งบอกพระองค์นั้นเคยท่าพระองค์มันอายนะมันอายดำใบห้ามขวดมันอายดำใบหนึ่งบังชอบนาคาแต่เดียวนะระบบกาวกาและกะปิโคนั้นมาเลยแปลกแก่สาวเวปานนี่พระองค์มันอายตูลเมียนบานนี่พระองค์มันอายห้ามบานนี่พระองค์เจียบดังปีนบงนั้นมาเลยก็ปัญไตพระองค์
ก็เมียนปฏัยดำไปห้ามขวดนะป้องเต้าแต่ห้ามขวดดอกกาลิกะหนึ่งตัวใบจะบังเชียบทำมันอายดำไปห้ามขวดบานก็ได้นะปีโปรไอปีโปรท่าบ่ป้องมันห้ามขวดเด้อายนะอายหนึ่งเมียนบกโกนาได้มันโยลมปีบ่มนองป้องเตะเดียลนะอายเตะเดียลป้องท่าบ่ดังท่าកោកាលិកៈភិក្ខុក្នុងលោកតេះដៀលព្រះសិរីបុត្រតេះដៀលព្រះមហាមោឃលានប្រព្រឹត្តទៅជាទោសទៅធ្លាក់ក្នុងអបាយភូមិទៅកាន់នរកណាហើយត្រូវទទួលទុកពីបច្ចុប្បន្នទៅទុកបរលោកទៀតចុះហេតុអីបានព្រះអង្គមិនហាមឃាត់មិនទូលមានដល់កោកាលិកៈភិក្ខុហ្នឹងអញ្ចឹងបានព្រះអង្គកុំឲ្យមានពាក្យតេះដៀលព្រះអង្គកាលតេះដៀលព្រះអង្គហ្នឹងជាអកុសលមួយដែរការអន្សំនៅធ្វើបាបមួយដែរណាបើតេះដៀលព្រះសម្មាសម្ពុទ្ធហ្នឹងកុំឲ្យបុគ្គលនឹងឯងវាធ្លាក់ទៅក្នុងអំពើអកុសលដោយការតេះដៀលប្រពុតទៀតអញ្ចឹងបានព្រះអង្គមានបតីអនុគ្រោះដល់អ្នកដែលបំណងនឹងបំរុងនឹងតេះដៀលព្រះអង្គនឹងឯងអញ្ចឹងបងអនុគ្រោះទៅក៏បងទូលមានហាមឃាត់នៅកោកាលិកៈវិខុនឹងដល់ទៅ3ដងនោះណាទោះបីជាហាមមិនបានយ៉ាងណាក៏ដោយក៏ព្រះអង្គត្រូវតែហាមដែរណាកុំឲ្យមានពាក្យបរំបរាតេះដៀលព្រះអង្គនៅពេលក្រោយតោះនេះយានយមពុទ្ធបរិស័ទនឹងបតីរបស់ព្រះអង្គអនុគ្រោះដល់សត្វលោកដល់ម្លឹងណាយានយមពុទ្ធបរិស័ទបើណាយើងធម្មតាអីបានទេបើនឹងអញ្ចឹងបានសេចក្តីនឹងព្រះអង្គនៅតែហាមឃាត់នឹងតួបានមិនបានក៏ដោយតែព្រះអង្គហាមទៅអត់បានទេអត់បានក៏កោកាលិកាភិក្ខុនឹងចាញ់អំពីព្រះអង្គទៅមិនយូរប្រមាណគឺថាមិនយូរគឺថាហេតុអីបានកម្មនឹងមិនត្រូវឲ្យផលចំពោះពុភៈព្រះអង្គពីព្រោះដោយអំណាចពុទ្ធានុភាពណាពុទ្ធានុភាពអញ្ចឹងมันអាចឲ្យគ្រឿងកខ្វក់នឹងឯងនៅចំពោះមុខព្រះអង្គទេប្រលោកប្រឡាក់នៅទីចំពោះពុភៈព្រះអង្គទេនឹងដោយអានុភាពនៃព្រះអង្គហ្នឹងគឺត្រូវតែកម្មនឹងវាឲ្យផលនឹងឯងចេញអំពីពុភៈព្រះអង្គនឹងមកសិនតោះនេះញោមពុទ្ធបរិស័ទបើចុះលោកសួរទៀតចុះបើកោកាលិកៈភិក្ខុក្នុងលោកមិនចេញបើសិនជាលោកមិនចេញលោកនៅតែចំពោះពុភៈព្រះអង្គលោកមិនចេញពីទីនោះមកតើអកុសលអាចឲ្យផលបានទេណាហើយញាតិញោមពុទ្ធបរិស័ទពិចារណាមើលចុះថាបើអកុសលនោះវាមិនអាចឲ្យផលចំពោះពុភៈព្រះអង្គទេដោយអានុភាពនៃព្រះពុទ្ធចុះហេតុអីបានកោកាលិកៈភិក្ខុលោកមិននៅនឹងទៅនៅជាមួយព្រះអង្គនឹងទៅណាចេញមកធ្វើអីណាបានថាណាណដ្ឋិកម្មំសមំពលំកំឡាំងអ្វីមិនស្មើកំឡាំងកម្មអញ្ចឹងវាទីអញខ្ញុំវាទីអញធ្វើឲ្យកកាលិកៈវិខុនឹងនៅជាមួយព្រះអង្គបានទេត្រូវតែចេញមកអញ្ចឹងឯងអញ្ចឹងកម្មនឹងវារងចាំតែឱកាសហ្នឹងឯងឲ្យតែចេញផុតពុភៈព្រះអង្គមកគឺវាឲ្យផលហើយតោះនេះបើហ្នឹងគឺកម្មនឹងវារងចាំឱកាសអញ្ចឹងទៅហើយក៏ធ្វើឲ្យកកាលិកៈនឹងនៅមិនបានបើត្រូវតែចេញមកអញ្ចឹងណាញាតិញោមពុទ្ធបរិស័ទតោះនេះបើដូចញាតិញោមច្រើនតែនិយាយក្នុងលោកនេះចឹងទៅអ្នកណាមួយធ្វើអីទៅគ្រោះថ្នាក់អបតវៈហេតុអីកើតមួយដល់បើគាត់កុំទៅប្រហែលជាមិនអីទេប៉ុន្តែវាកម្មវាធ្វើឲ្យគាត់ត្រូវទៅទៅចឹងណាឧទាហរណ៍ថាគាត់គ្រោះថ្នាក់ចរាចរណ៍ចឹងទៅណាគាត់ទៅបន់ណែណាទេស្រាប់តែគ្រោះថ្នាក់ចរាចរណ៍ឯណាដោយមើលមិនឃើញចឹងទៅណាឧទាហរណ៍ណាណាឬក៏គាត់មានអបតវៈហេតុណាមួយគាត់ទៅណាមកណៃមានអបតវៈហេតុណាមួយដោយយើងយកចិត្តតែវិភាគដល់ចិត្តតែនិយាយថាបើគាត់កុំទៅប្រហែលមិនអីទេណាណាប្រហែលជាមានបញ្ហាអីទេក៏ប៉ុន្តែកម្មនឹងវាត្រូវតែទាញឲ្យទៅអញ្ចឹងតោះនេះញញណាទោះបីមិនទៅកន្លែងហ្នឹងក៏វាឲ្យផលកន្លែងផ្សេងទៀតកន្លែងណាទៀតអញ្ចឹងវាគង់តែទាញឲ្យទៅរកកម្មនឹងតលតែបានទេតោះនេះញញពុទ្ធបរិស័ទហ្នឹងដូចកោកាលិកៈហ្នឹងអញ្ចឹងលោកយ៉ាងណាក៏លោកត្រូវតែចេញមកដែរចេញមកគឺថាកម្មនឹងវាឲ្យផលទាំងទៅតោះនេះបងគឺអញ្ចឹងក្នុងសេចក្តីហ្នឹងបានន័យថាកោកាលិកៈលោកចេញមិនទាន់ផុតពីវត្តចេតពននៅជាប់ខ្លងទ្វារវត្តចេតពនហ្នឹងឯងគ្រាន់តែចេញផុតពីវត្តមកផុតខ្លងទ្វារមកនៅមុខខ្លងទ្វារហ្នឹងក៏ដេកដួលនៅហ្នឹងទៅពងបែកពងបែកពងបែកទៅរហូតដល់ស្លាប់ទៅគេថាពងសោះពងបែកសោះពេញខ្លួនអត់មានចន្លោះណាបើដល់ជុំវិញហ្នឹងគឺថាអត់មានចន្លោះឯងលោកថាសំបីតែចន្លោះសាច់ដែលល្អប្រពន្ធសរសៃសក់ហ្នឹងអត់មានផងតោះនេះគឺពងបែកសោះទាំងអស់ហ្នឹងវាអត់មានកន្លែងណាល្អសូម្បីតែប្រពន្ធតសៃសក់នឹងអត់មានទេញាតិញោមពុទ្ធបរិស័ទនឹងពិចារណាមើលទៅតើទុកលំបាកនឹងយ៉ាងណានឹងគេលះខ្លួនឯងញាតិញោមឃើញទោសរបស់អកុសលគ
กินโตหรือบอกเกล้าตอนนะฮะบอกยืนแต่มันตอนบานเลี้ยนั่งไปจังอ่ะตอนนี้ยันยมปวดบอดสาดกูไปคลาเจ้น่ะเกล้านั่งเจียสตรอว์ขังขนองนั่งเจียมีแต่เบียดเบียนยืนนั่งนอมยืนต่อกันอ่ะใบพุ่มนอมยืนต่อกันสิ่งใดสลับโมระนาหนังเจียจุเรียบเจียที่โมระนาหนังคือเกล้าสมีนะฮะเจียมีเบียดเบียนยืนคลังเจียมีขังกราวสตรอว์บอกยืนขังขนองนั่งเวียคลังเจียงสตรอว์ขังกราวนะไอ้ยังกูแต่โยจัดตกดักไอ้แมนเตนเชียงสตรอว์ทางกราวนะโยจัดตกดักอบรมในจัดบอกลุ่นไอ้นั่งเต้านั่นดำใบไอ้ดำใบน่ะก็จัดในเกล้านั่งเชียงสตรอว์ทางขนองนั่งไอ้เวลบลบเราแต่จะมวยเยอะนั่งมีดังนั่นไอ้ยันยมปวดบ่อสัตว์นั่งเรื่องนั่งตอนนี้ยันยมสาบานไอ้บ่น่ะจนบันโตยมบาสกาเทปสุจีตาบ่อสัตว์น่ะตาจังบานขนมบอดต่างหลายนั่งบอดเมียเฮวังนั่งเมียเฮวังนั่งบองใช่สมาเปียแต่เมียเอเวเมียหังนั่งฐานเนี่ยกมโพลจังไรบองห้ามกอกาลิกะนั่งฐานเมียเฮวังนั่งกมโพลกมโพลจังไรกมโพลแต่เดียวสไลบอดนั่งเมากระเลียนนั่นนะให้บอดทับเปสลานั่งกระโจโลกีเนี่ยเมียนเซลจิตตีสลังนะสไลบอดเมากระเลียนนั่งโลกเมียนเซลกูจิตตีสลังสัตย์เทียกอนั่งเนี่ยโจลเทอร์เนสได้จิตได้คลายจมวยนั่งสไลบอดนั่งเมากระเลียนนั่งเตอร์นะสัตย์เทียกอนั่งโจลบังเอาจัดเชื่อจมวยนั่งสไลบอดเมากระเลียนนั่งเตอร์นะปัจจัยกอนั่งกูจิตได้คลายตัวนั้นเทอร์สได้จิตได้คลายจมวยโลกอาเกะสาวแวนนั่งเตอร์กมแต่เดียโลกนะกมโพลแต่เดียโลกจังลายยะนะตัวนี้พอไอ้บัตถะอัจฉระนะปะกันตาสะนั่งโจเจียเจนเตอร์นะเจียเจนเตอร์นะคือท่าเหมือนโจหรือคือท่าเกากาลิกะนั่งลุกเจียเจนเตอร์นะมันอยู่ประมาณคือเจียเจนอย่างปีแบบเพียบประองเตอร์นะบานชายประมาณมันอยู่ประมาณนั่นคือสับโปกายาวสับโปกายาวปดฮอว์ฮาวเซ่นะคือท่าเหมือนโปกนั่งกาลังโปกโปงโปงนั่งกาลังตั้งปีปอนกรอบสไปโรดต่อปอนแพร่พนเอือนะไอ้ก็ใบเทลีเจนมาเจนเชียมนั่งตุกต่างลายนั่งมาปิ้งเรียงกายนั่งก็ถ้าอดเมียนจนรอได้สมใบแต่ซอลใส่หล่อปนจงแต่ใส่ซอนั่งอดเมียนพองอดเมียนก็ไล่หล่อได้ตัวนี้ก็ถ้าใบเทลีนั่งดอกช่างนั่งตุ่มเลียโป่งนั่งตุกนั่งเวดอกช่างคู่ขนมช่างนั่งตะเตี้ยตัวนี้เปล่านั่งสิใดนั่งจังบานโลกสู่นอมทองสิได้ถ้าเจียเจนปีปะเปียปองเตอร์นักพอดปีปองเตอร์ก็ใบเลียเตอร์สไลระเรียงกายบ่น่ะก็การลิกะไปโคนังไอ้ตัวนี้บ่น่ะจังบานสเปียโนไอ้เมียนไอ้เกย์ยันยมเปียนังไอ้ปวดบอดสัตว์น่ะยันยมปวดบอดสัตว์ได้หมอกันวัดเจตปวนน่ะมันดูแต่งไล่นะกดเดอมากันวัดเจตปวนเตอร์มอดำใบสับทัวดำใบโจลกอลปองทวายเตียนจังฮันบันบาเยกูไอดอปิโคซังจะดาวมั้ยนะปอปานมาเตอร์ก็เคยนามาโจการวัดเจตปวนเคยเกาการเลิกกับไปโคนะกบงเมียนตกกับเวตานีใบทะเลเรียงกายเนื้อขบายหนึ่งคลองทวีวัดเจตปวนนั่งขังหมกนั้นก็แต่เดียวนะแต่เดียวแต่เกาการเลิกกับก็การเลิกกับทัวกรรมมันซ้อมกูอะไรนะกูไอ้แต่เดียวเปรียสไรบอดนังเมากระเลียนเนาะจังหยัดโยมบอดสัตว์ต่างอ๋อคือแต่เดียวนังก็การเลิกกับพิโคนั่งลงต้นต้นอ่ะสกุลเตะอะไรนังลงต้นอ๋อชีวิตนั้นหลบปงอ่ะตกกับเวตันนี้นะหยัดโยมจังแต่เดียวจังเต้าอ่ะใส่ครูนไอ้เนาะใส่หมดเหมือนกูทัวกรรมแต่ซ้อมกูอ่ะใส่หมดบอกครูนไอ้จังเต้นะให้กอดดอนเราได้หลุมบ้าโดยช่วยแต่เดียวเต้าหลุมดำเนาะวูอาระคาเตวดาอาระคาเตวดาคือเตวดาเนาแทรซาดำเชอร์ตามปรีพนมแทรซาตามคลองทวีปเตะประสาทนะตามวัดอารามไอ้นั่นอาระคาเตวดาเนาะบ้านสตับลือเปี่ยมนุนั่นแต่เดียวเต้าก็แต่เดียวต่อขณีนะอาระคาเตวดาเนาะก็แต่เดียวเกากาลิกะวิโคนังได้ต่อเนี้ยปะไอ้ก็จะไปอากาศเตวดาลือสำเลงอยู่บ่อารักเตวดาแต่เดียวจังนั้นก็แต่เดียวต่อเนี่ยเตี้ยต่อยบายนั้นกาแต่เดียวต่อต่อเนี่ยต่อโหดต่ออากาศตะปรมต่ออากาศตะปรมทานปรมจวนเลยนั่งเตี้ยนะบันไดเตวดาเต็มผมมวยจวนให้เราโหดต่อ
ปรมจวนกรามกรามโหดอกปรมจวนเลยอักขณฑปรมนังจิตติมพอดนังเตี้ยนะตัวคือแต่เดียวสำเร็จในการแต่เดียวก็การลิกะปิโคนั่นนะเหยียดโยมล้วนลือดอกอักขณฑกะพรมไอ้นอกนั่งปานเครียโนอันปิโคชั่วท่าจะโตตีจะโตตีนี่ปีดามไล่ลูกเชี่ยอปชีเชี่ยลูกเชี่ยอปชีเราบอกการลิกะปิโคนะเจเนบมบัวกอกาลิกะวิโคนังอังให้โลกบาลสมรจิปริอนาคีนะเปรียวเชียนังบาลสมรจิปริอนาคีเต้าโลกตะเกิดขนมปรมชมวจวนสุเทียเวนะตะเกิดนังสุเทียเวปรมยันยมดังอนาคีปริอนาคีกาณาตะอจิวเต้าคือตะเกิดขนมสุเทียเวปรมนังปรามจวนนังนามวยจังเต้าตอนนี้ปะจังบาลพรมโนไอลูกดังนะลูกจังจ่าอภิสมะบัดหมอบาลสับลือเปียแต่เดียวนั่งนะแต่เดียวกอกาลิกะปิโคนั่งดอลูกดังนะกอกาลิกะปิโคนครอบจีโกนซะไอจังเต้ลูกเมียนบ่มนองดำใบเมาตูลเมียนนะเมาตูลเมียนดอกกอกาลิกะปิโคนั่งดำใบอ๋อเมียนจัดเจริญทลายขนมเปรี้ยสไลบดนังเมากระเลียนนะอ๋อลูกเมียนจัดเจริญทลายชมวยนังเปรี้ยสไลบดนังเมากระเลียนเวงเต้นะชอบเมียนกลมนมจองกลมนมคังแต่เดียวเปลี่ยนใส่บทมอกเลียนนะเอาไปเชียร์นั่งลงมาตูลเมียนนั่งกาลก็กาลหรือกาไปโคนองไอ้มันเชื่อมาตูลเมียนต้องอดเชื่อติดอดสตาร์ปีเอาไปเชียร์ติดเอาไปเชียร์เยอะพร้อมนะมาตูลเมียนอดเชื่อสตาร์ปอดสตาร์ปอดพร้อมยังสิได้จิตรธารก็รบดอกเปลี่ยนใส่บทนั่งมอกเลียนอดพร้อมดันจังต้องโลกก็เพื่อมรณะกาลต้องกาลกาลหรือกานั่งอดชีวิตเต๋อนะโดยมันเมียนจัดจิตรธารขนมเปรี้ยสไลบดหนังโมกเลียนหนังไอ้เมียนแต่กากรมนมจองอาเขียนนั้งน่ะจังเต้าก็โลกตกเกินหนักขนมประเดี๋ยวสันทีหนักขนมบดต้มหนรัวน่ะบดต้มหนรัวตอนนี้ยินยอมตกเกินหนังบดต้มหนรัวเชื่อยินยอมจำสตับน่ะบดต้มหนรัวหนังอายุประมาณน่ะทางกรอบหนังคือบางเปรียบเทียบอ่ะปีอายุรบทานหนรัวนั่งอายุประมาณนั่งคือเมนประมาณนี่คือที่กับเปรียบเทียบนะอดเมนรบใครชนะรบไงไอบานที่นี่นรกนั่นคือฟังเปรียบเทียบเอาสตับตอนนี้ปอดนั่งสิได้นั่งจังบานก่อการไล่โคนั่งสลับออกชีวิตเต๋อปลุกบาปกรรมหนูไอ้ก็เพื่อไอ้โลกบานอบประเดกนั่งประตมนรกนั่งไอ้ปลุกจัดอาเขียดนะจองอาเขียดจมูกนั่งสไลบดนั่งมกมอกเลียนหนูไอ้ตอนนี้ยังปวดบ่อซัดปอดนั่งสดายนั่งปนนังเรายังมือขนมปดในกาวิ่งบองสมแดงทำไมน่ะบานกอกอกะกอกะกาละกะเต้าน่ะกาละกะเต้าจะกอกาลิกาปิโคน่ะปะตุเมะเนยังอปัยจิตเตน่ะสไลปตะโมกเลียนเนสุจตังอาเทียเตตวาเนี่ยนะกาลกาลิกะปิโคนังอังลูกเถอกาลเกริยาเต้าก็เต้าอุปเดลังอุปจิตเตนังก็เต้าอุปเดลังนะปฏิสันทิเราขนมบดตมนรัวนะปะตมเมนเนริยังนังบดตมนรัวนังอังปีโปรยปีโปรยจัดจองอาเคียดเจียมวยสไลบดนังมกนังมกกะเลียนตอนนี้ปอนะบานอัตถะเขาเปรียมเมียอัตถะเขาปรมเมียสหัมปเตอภิกันตายรัตยาอภิกันตวันนาอภิกันตวันนาเกวละกัมปังเจตวันนังเอาเพียเสตวาเยนะเพกวิเตนะปะสังกมิอปะสังกมัตวาเพกวันตังอภิเวเตตวาเอกมันตังอัฏฐาเสนะอัฏฐาเสบานสิกไรทากรีโนอังขนงเรียตรัยในปฐมเยี่ยมนะอัตตะเขานะขนมเกลียนอ้งเปรียมเมียสหัมปติอะภิกันตาคือทางสหัมปติปรมอย่างนี้ผมลบลือสหัมปติปรมนะปอนะเปรย์ปฐมมาเยี่ยมกันลองเตอร์หายนะคือดอลเวเลียเปียกดาลาเตรียดนั้นนะปฐมมาเยี่ยมนั้นอภิกันตานั้นกันลองเตอร์หายรัตยานั้นในเรียตรัยนั้นมีสมัยดอกรงเรื่องนะอภิกันตะวันนานั้นคือทางยังเรียสมัยบุญลือเรศสมัยนั่งเอาเรื่องเรื่องน้องกันดาลวัดเจตปวนจมวิ่งดังอ่อนดังแอ้งน่ะเอาพลื้อสว่างน่ะพลื้อสว่างเต้าก็ปรมสหัมปไตยปรมนั่งโจลเต้ารบเปรียดเอาเมียแบบเพี้ยลุโจลเต้าดอลให้เกิดไฟ
กราบถวายบังคมให้ทัดนาขนังตีดอสอมดอสามกูตอนนี้วะน่ะสามปฏิพรมนังเมาโจลกอลบอองหายก็น่ะยังวัดเยตุปวนหน่อยพลือสว่างนังขนังวลีในปฐมมาเยี่ยมกันลองแต่หายนั่นคือน่ะขนังมัชชะมาเยี่ยมนังเปียกดาลาตรีนังก็ยังวัดเยตุปวนถึงอ้อนนังอ่อยพลือสว่างนังแต่เอาเพียเซตวานังอ่อยพลือสว่างแต่โดยน่ะอานุเพียบโดยบรรลือหรือบอพรมนังตอนนี้บอกลูกฝ่ายกรมบองหายก็โชว์นักน้องตีดาสามกัวมวยเตอสามปฏิปรมนั้นปานเอกมันตังติดเท้าเข้าเปรียมันนะปรมันปรมีสามปฏิเพกวันตังเอตตะโวจักเกากาลิกาพันเตพิโคนะเกากาละกะเต้านะกาละกะเต้าจักพันเตเกากาลิกาพิโคนะปะตุเมอเนระยังอุปปันนาสไรปตตะโมกเลียนเนโซจัดตังอาเคียเตตวาเตนะบานสามปฏิปรมนะไอลูทัดขนมตีต่อสามกูให้เติบกราบควายมังกรเปรียดมีนประเพียโดยชนะท่านะกราบมังกรตูลซัวตูลบองท่าบ่ปดบองดอยจำรานเกากาลิกะวิโคเพื่อโมรณะกาลให้บ่ปดบองดอยจำรานเกากาลิกะวิโคลูกเพื่อโมรณะกาลให้ตกกาดนะขนมปตมนะรั่วนะปรุจองจัดอาเคียดจมพัวสไรบดนังบกนังเมากะเลียนตอนนี้บ่นังบ้านประตอที่ท่าเอเตียมาโวจะปรัมเมียสหัมปติเตียงวัตวานะปะเตียเทนังนะกัตวาตเทวันตระเทียยิสหัมปติพร้อมกราบตูลเปรียดมีประเพียนะโดยชิดใดรวยหายก็เพื่อปะเตียสันรวยบัดอัมปีนุอังเตอร์ตอนนี้ตัวเวนเนอร์สามปฏิปรมกราบตูสิใดนั่งจุบัวปองไอ้ก็ตะกันตะกันลมเนอร์บักลวนเวนเนอร์พอตะกันปรมโลกเวนเตอร์ปานสิใดน้องก็น้องอัฐกถาโลกสัวท่านโลกอธิบายอัตคอเปรมีสามปฏิเกลียนุสามปฏิปรมนั่งจุโตโจมตูสัวปองนั่งนะสัวตะปรมในเจียนอนานานาจะปรมนังเจียนานาถ้าปรัวหายเอาไว้เติบโจกวลเปรียบแบบเพี้ยให้โปลเปียนี่ให้ได้บรรลุกรณ์โปลเปียนั่งให้ลูกเต่าเวงจังเต่าเต่าบ่มนองบอกปรมนังไอ้เก๋บอกปองตอนบานเหมือนสมนูไอ้สัวปองฟังนั่งอันเหมือนปัญหาไอ้สัวปองฟังนั่งกรณ์เมาสมแดงน่ะสิได้ถ้าเก่าเก่าเลยเก่าวิโคนั่งสลับเต่าเก่าน้องนรัวหายก็เต่าเวงบาดจังเต่าจังปรมนังเจียนานาให้กดสัวนังเมียบ่มนองไอ้ปานอัฐกถาโลกเลิกถ้าสามปฏิปรมนี้กาลขนองศาสนาปปุตนะปณิยมกาสปะนะขนองปณิยมกาสปะนั่นนะปปุตปณิยมกาสปะนู้เจียปิโคชมัวทาสหกะนะสะชมัวทาสหกะนะสหกะกดขนองสมัยนั้นเจียปรียนาเกียมีบ่เจียปรียนาเกียนะกาขนองจวนสุทธิเวนาสามปฏิปรมนั่นคือนอกนองสัตยเวียปรมนะน่าจะเปรียนาเกียนะนองสัตยเวียนุไอปรมต่างหลายห้าวโลกท่าสามปฏิปรมสามปฏิปรมตอนนี้ป่ะนองปรมจวนสัตยเวียนั่งห้าวโลกท่าสามปฏิสามปฏิจังตอนนี้ป่ะบ้านสามปฏิปรมนั่งไอกอดเมียนสไดเทรีท่าท่าไม้บ้านกอดโจมกราบไฟกุมปองนั่งถ้ากอดเมียนบ่มนองอย่างไม้นะท่าจังกอดเมียนนองสิได้เตรียรีทาเยิงหนึ่งโจกอดเปรียมแบบเพียนะลูกซัวตูลซัวดอลบดต้มนรกนะกอดจังบ่มนองมากอดจังตูลซัวอ้อยป้องสมได้ปีบดต้มนรกเนาะนะปีโนไอเปรียมแบบเพียหนึ่งตราปรับดอลปิโคต่างหลายขนมตีโนนะกอดโจตปรับตูลปีบดต้มนรกเต้าเปรียมแบบเพียป้องหนึ่งสมได้ปีบดต้มนรกดอลปิโคต่างหลายบานพิโคต่างหลายจีเนชเลียขนองอนุสันทีนังไอหนังตูซัวดอลกับน็อตนาอายุระบอบปตุมนรกนู่นะก็ทานังเมียนพิโคนะได้เมียนสดเชเลียนะขนองอนุสันทีนั่นคือการจวบสิกใดนะจวบสิกใดอย่างปีกอดตูซัวเมาส์บ้าจีเมียนพิโคนั่งลงตูซัวบตอนะตูซัวบตอปีอายุระบอบปตุมนรกนั่งตาเมียนอายุประมาณเมียนไอคลาจังนังเมียนพิโคนั่งตูซัวพอง่ายยังพระองค์นั่งสมได้นู่บทตมนรกนั่งไอ้ปรับนู่อายุบอกบทตมนรกนั่งไอ้ดอลปิโคตั้งลายต
อนนี้ปอนึงบ่มนองบอกกอดนั่งบ่มนองระบสหามปฏิปรมนั่งได้หมกกราบตูปอองนั่งตอนนี้ปอนะเติบตรงประกาศโตระบบเนี่ยแต่เดียวเปรียระยะคือนี่ตาปองสนายปีประตมรั้วนั่งแต่เดียวระบบทัวบุกโกลนาได้แต่เดียวเปรียระยะบุกโกลแล้วนะจังคือบังประกาศโตระบบบุกโกลได้แต่เดียวเปรียระยะนั่งนะโปรฮานุไอเติบบางกอดโจลตะตูซัวนักนองเรื่องนั้งจมพัวเปรียดดมิ้นเปรียดดมิ้นแบบพี่ตอนนี้ปอนังบ่มนองบ่สหามปฏิปรมเนาะแต่กอดมันซัวแต่คนกอดตัวเล่กอดกรอนแต่เต่กราบตูลปองยังเต่าก็ตลอดตะเวงบาดจังเต่าตกออยปีโคดอตไตนังไอ้บันโตสมนูนังโตตะเตียดตอนนี้บันโตนออนุสันทินังบันโตนอสมนูบ่กอดนังซัวปองไทม์เตียดตอนนี้ปอนังจังบานเมนพิโคมองตูซัวปองเมนปอตูซัวบานเกรียนอ้ายเปิลปรึกลางเปิลแดลอารุนเรียลางนะปอเปิลปรึกลางนั้นบานปองสมใดนะอัตถคอภิกขเวตัสสารัตยะอัจเยเนภิกขอามันเตสิอิมังภิกขเวรัตตังปรเมยสหัมปเตอภิกันตายะรัตยานะเปปยละอิเตมโวจะภิกขเวปรเมสหัมปติอิเตียงวัตตวาเตปะเตะไขนังกัตตวานาตัตเทวันตะระเทยีเตนาบานเกรียนุอังลูเรตรัยกันลองต่อให้ปรเมียนประเภทตรงตราหาวพวกภิกขุต่างลายมาประจุมคณีให้กอบองตราถายุบใหม่นี้นาคณีเนียเวลีเรตรัยปฐมเยี่ยมกันลองเต้สหัมปติปรมนังอังมาโจมาจูบตถากวดนะโดยแต่เรื่องบานปูนบ่อปีคังเลอนั่งตอนนี้ปะนะโจรมากราบไฟมกุมบ่องเตอร์นะลูกกุยขนมตีดซ้อมกัวเตอร์ลุงกุยขนมตีดซ้อมกัวให้เติมปูนปีเก่าการลิกาปิโคนังไอ้แต่ดอลนุสได้อย่าเปียดนั่งเฟอร์โมรณะการต่อกันนรัวบ่ต้มนรัวนังไอ้ปีพรัวแต่ไอ้ปีพรัวแต่กาแต่เดียวนับเปรียอะไรอะไรเยอะคือเปรียสไรบดนังเปรียมหามกเมากะเลียนนะมณีภิกขุทั้งหลายสามปฏิปรมนูอ้ายบานโปลเปียนี้ลูกโปลให้เถื่อปฏิสันรู้ก็ปัดอันปีตีนูเตอร์ตอนนี้ปะนะบานปองสมได้จังเมาบานภิกขุมองไงนะมีภิกขุมองลงตรัสอุปองอันปีบทตมนรกเตอร์บทตมนรกนั้นมีอายุเวงปนามีอายุกาลปนาไอ้จังนะมีภิกขุมองตูสัวจังเตอร์จังสิ่งใดนั่งจำเหยียดโยมรองจำสับไงสายเชียบันต่อตีดพอเลอะออกมองไอ้ออกไปเลยปนังจ่อเหยียดโยมเชียร์ใส่นะเหยียดโยมจำบันต่อใส่เรื่องสายต่อสายมันบานสมดายที่พอสายคานออกมาเลยเตาเสียมเรียบจะโดนพอเนี่ยเสียมเรียบพ่อเหยียดโยมคังนานเอาคังเสียมเรียบจำเมื่อเคยทำไมไอ้ฮาวฮาวมาเตาเสียมเรียบสายเนาะพอจังสายอัดบานสมใดตัวเลยยินยมคังตามวิชุพยสดับสายอัดยินยมสดับไลายพยจิอเตอาจมาไลายตามเพล่าก็มันดังอันนั้นจำตามมือได้ปะแต่สมใดประตอนองประโซนี่อัดต้นสายสมระมาไงปะจังปนังจ๊อสมเชียสายขันเตยพยโตปีสมนักกานากรมจักรโลปกรมจักรโลปองยินยมปุตบาสัตกรุคเนียนาไกรชมนาทมาเพียบสมใดเต้าก็เลือกโลกควาคาดหรือก็ผมซ้อมกูโดยประการน่าเคลียงเคลียดเนาะพระพุทธกาคลาอ่านมันตรำเต้าอย่างนั้นครับก็สมเชียร์ไซขันเตยภัยโตกมาโตพองอย่างก็สมออกก้นหยิบโยมปดบ่อสัตว์ต่างคณีหยิบโยมได้บางโจรวมช่วยอปทอมพองไอ้ก็หยิบโยมโจรวมช่วยบานตามด้านสับนั่งปรับดำนั่งตอบลอยตอบหมอดมาเวงจะบ้ามันจะบ้าไอ้นั่งออกก้นหยิบโยมกรุบคณีจังช่างมันนำมาเพียบก็สมประเกณฑ์บอลนะจุนบอลดอกกนาคนจักกรุบอ้องจุนบอลดอกหยิบโยมปดบ่อสัตว์ต้องอ้อให้บ้านจำได้ในทอมมาเตียนยมนาทมาเพียบกับโซนมาสกาเลียนั่งจำร้านโปลีสมอปกรณ์นั่งสมอปกรณ์